रानी दुर्गावती ना। जय सेवा। अमर है रानी दुर्गावती। अमर है, अमर है। अमर है रानी दुर्गावती। अमर है, अमर है। साधिस्ताम रानी दुर्गावती आशय। साधिस्ताम, साधिस्ताम। बलिदान। ఏమంటావు? అది అనవసరంగా తీసుకొని కోసినట్టు అయితే అది బలిదానం. వీరత్వంగా పోరాడి పోయింది కదా భాయ్. వీరోచితంగా పోరాడి, అవును. శౌర్య దివస్ అన్నారు. శౌర్య దివస్. వాంతికి. కరెక్ట్, వాస్తవ, వాస్తవ. ఆటో, ఆటో, మంత, ఆటో బిత్తి. డిగ్నిఫైడ్ మందన. వీరత్వం ఆటో తమ్సి. ఫస్ట్ క్లోజప్ నుంచి వెనక్కి వెళ్ళు. లక్ష్మణ్, వీడియో. విషయం దల్పత్ షా కదా? हाँ, దల్పత్ షా. పోయానికి? చో, ఉందిరా. मराठी म्हणतात. समदिरके मराठी. Okay, okay. Right. ఇక మా సార్, మన బ్యాక్ సైడ్ మా. ఓకే. కవరేజ్ అంత బాగా. అది బాయ్ బాయ్ చూడు. మడావి దుర్గావతి, రాణి దుర్గావతిన శౌర్య దివసనే సందర్భంగా समदिरुन गिरा कोरंजन केसरे, जय सेवा वेसरे। मडावी रानी दुर्गावती, दलपत शाहना रानियान, गढ़मंडला, मध्य प्रदेश नगा गढ़मंडला बहुते मंता की, मडावुरा राज मंता गढ़मंडला। अद राजने मुगल परिपालन से मुगल उरा जमाना मत्ता असके अकबर बादशाहतुन तरसो लड़ाई कीसी। ताना गोंडी साम्राज्यतुन, गोंडवाना राज्यमुन रक्षण कीलेन लासी, ताना जीवतुन शौर्य दिवस नद वीरोचितते उर तरसो लड़ाई कीसी, युद्ध कीसी, नेंड जातित लासी, गोंडवाना साम्राज्यन लासी, गोंडवाना राज्यतुन रक्षण कीलेन लासी, ताना जीवतुन नद सीता। अदु मा गोंडवानता वीर नारियान, गोंडवाननुन दकुसरेन लासी ताना जीवतुन गिरा सीवलाता। नेंड ताना शौर्य दिवसन नेटी समदिरिन गिरा कार्यक्रम कीसेर, तान हेतु कीसेर मंतम समदिरिन गिरा जय। जय। తెలుగులో మాట్లాడు. నేను. తెలుగా? తెలుగు, గోండి. మావ మడావి దుర్గావతి, రాణి దుర్గావతి బాయి, తాన శౌర్యమున్ సూడ్తకే నేండు తాన నేటి వేడి 1523 తల 63 యోనలు దాదాపుగా తాన 1500, సారీ, 1523 తల 63 యోనలు తాన బత్తే జీవన యాత్రతగా ఉద్యమ జీవితంనగా బచ్చలే ఒడిదుడుకులు ఏచికే తనోరు జోడితోరు రాజల్ సాతకే మొఘల్ రాజ్యం, మొఘల్ సామ్రాజ్యం వ్యతిరేకంగా పోరాటం అర్పణ ఆతునకే బాలెంత మంజిగిరే ఓర్ కాండి బాల్బచ్చ కాండిను నడిదగ దోచికును మొఘల్ సామ్రాజ్యమును గడగడలాడించి ముప్పు తిప్పలు కీసుకును తన స్వరాజ్యమును సాటి జాతి సాటి వీరోచితంగా పోరాడిసి అదు ఇదాత వీరమరణం పొంత కాబట్టి రాజ్యమును సాటి జాతి సాటి కీత కాబట్టి తాన్ హేతు కీవల్ అవసరమంతా తాన్ ఆదర్శంగా ఎచ్చి మరడిగిరే నాడి ఇంక మున్నే మున్నే జాతి లాసి గోండ్వాన రాజ్యమును సాటి ఉద్యమం కీవల్ అవసరం మంతజికే తాన్ స్ఫూర్తితే ఎచ్చుకును మున్నే దాకటించకే కోరుకుంచి జై సేవ, జై గోండ్వాన. తెలుగులో మాట్లాడు. తెలుగులో మాట్లాడు. ఎప్పుడు పక్కనే ఉండి మాట్లాడాలి. జాతి కోసం యుద్ధం చేసి వీరమరణం పొందినటువంటి రాణి దుర్గావతి గారి శౌర్య దివస్ సందర్భంగా గుసాడిగుట్ట ఉట్నూరు మండలంలో అందరూ ఆదివాసీలందరూ కలిసి, మేధావులందరూ కలిసి శౌర్య దివస్ను నిర్వహిస్తున్నందుకు మీ అందరికీ ధన్యవాదాలు తెలియజేస్తున్నాను. చరిత్ర అంతా చూస్తే ఇప్పటికే మాట్లాడినటువంటి పరిస్థితి మనం చూసినాం. గౌరవనీయులు డాక్టర్ మనోహర్ గారు, గౌరవనీయులు అడ్వకేట్ మన గోపి గారు చెప్పినట్టు ఈరోజు చరిత్రలన్నీ మరుగున పడిపోతున్నాయి. ఇదొకటి రాణి దుర్గావతే కాదు, ఆదివాసీ అమరవీరుల చరిత్రలు, త్యాగాలన్నీ కనుమరుగుపోతున్నటువంటి పరిస్థితుల్లో ఈ శౌర్య దివస్ని జరపడం అనేటటువంటిది చాలా ఆనందంగా ఉంది. నేను ఒకటే కోరేది, ఈరోజు ప్రభుత్వాలు మారుతున్నాయి, కానీ ఇలాంటి వీరమరణం పొందినటువంటి, వీరోచితంగా పోరాడినటువంటి, యుద్ధాలు చేసినటువంటి మహా రాజుల చరిత్రలు, మహారాణుల చరిత్రలు మరుగున పడిపోతున్నటువంటి పరిస్థితి మనకు కనిపిస్తూ ఉంది. అటు కుమ్రం భీం చరిత్ర కానీ, రామ్జీ గోండ్ చరిత్ర కానీ, బిర్సా ముండా చరిత్ర కానీ, తరతరాలుగా వస్తున్నటువంటి మన ఆదివాసీ అమరవీరుల చరిత్రలు, సమ్మక్క సారక్క చరిత్రలు కానీ మరుగున పడిపోతున్నటువంటి పరిస్థితుల్లో ఇటీవల జరుగుతున్నటువంటి ఈ పరిణామాలు ఆదివాసీ సమాజం అంతా ఈరోజు ఆలోచించాల్సినటువంటి పరిస్థితి ఉన్నది. కొద్ది మందితో కాకుండా మన అమరవీరుల చరిత్రను మనం గుర్తుంచుకోవడం అని అంటే, జ్ఞాపకం చేసుకోవడం అంటే, వాళ్ళ వీరత్వాన్ని మనం ఈరోజు మాట్లాడుకోవడం అంటే, ఆ పోరాటాన్ని వారసత్వంగా పుణికిపుచ్చుకోవడం అవుతుంది. అందుకే నేను ఒకటే కోరుతున్నా, ఆదివాసీ సమాజం అంతా, ఆదివాసీ సమాజమే కాదు, ఇంత వీరోచితంగా పోరాడినటువంటి అమరవీరుల త్యాగాలని ప్రభుత్వాలు కూడా, కేంద్ర రాష్ట్ర ప్రభుత్వాలు గుర్తించాల్సినటువంటి బాధ్యత, కర్తవ్యం ఉన్నది. అందుకే నేను ఒకటే కోరుతున్నా, ప్రతి గ్రామంలో విగ్రహాలు వెలవాలి. ప్రతి గ్రామంలో ఇలాంటి వీరమరణం పొందినటువంటి మహిళలు, ఆదివాసీ మహిళ ఉండి వీరోచితంగా పోరాడినటువంటి మహిళల చరిత్రలన్నీ మనం జ్ఞాపకం చేసుకోవాల్సినటువంటి అవసరం ఉంది. కాబట్టి నేను ఒకటే కోరుతున్నా, ఆదివాసీ సమాజానికి, సంఘాలకి, ప్రతినిధులకి, ఎమ్మెల్యేలకి, ఎంపీలకి, ప్రతిసారి మనం జ్ఞాపకం చేసుకుంటున్నాం, మనం వెళ్ళిపోతున్నాం. కానీ వీరి త్యాగాలని ప్రతిసారి ప్రతి ఒక్కరు గుర్తుంచుకొని ఈరోజు విగ్రహాలు ఏర్పాటు చేసుకోవడం, వాళ్ళ చరిత్రలన్నీ పాఠ్యాంశాల్లో బోధించడం, వాళ్ళ చరిత్రలన్నీ మనం ఈరోజు ప్రతి ఒక్కరు కూడా గుర్తుంచుకొని గ్రామ గ్రామాన వర్ధంతి సభలు, శౌర్య దివసులు అంటే నిర్వహించడం వల్ల అది సాధ్యమవుతుంది. కాబట్టి అందరూ కూడా ఆలోచించాల్సిందిగా కోరుతూ, ఈరోజు జరుగుతున్నటువంటి ఈ కార్యక్రమానికి ఆహ్వానించినందుకు సంఘం ఏదైనా లేదు, అందరూ కూడా ఆదివాసులు జరపాల్సినటువంటి దివస్ ఇది. కాబట్టి నన్ను ఆహ్వానించినందుకు ధన్యవాదాలు తెలియజేస్తూ సెలవు. సమ్దిర్ జై సేవ. జై సేవ. రాణి దుర్గావతిన. సేవ, సేవ. రాణి దుర్గావతిన. సేవ, సేవ. రాణి దుర్గావతిన. సేవ, జోహార్. జై గోండ్వాన. జై గోండ్వాన. జై గోండ్వాన. జై గోండ్వాన. నేండు రాణి దుర్గావతి మడవి మావూరు దర్పత్ షా మొదల్ ఇదు గడమండలతగా అక్బర్ మొఘల్ పరిపాలన మత్త. అద్ కాలంనగ అక్బర్ షాతోన్ తోడ్సో లడై కీసి ఓను సెల్లెతెకే రెండు మూడు జోకా ఓను ఓడిసొంచిసి ఊరు బతల్ కితిరితెకే నర్క తాను బంధిస్తేరు. అస్కే బతల్ ఆతెతెకే వీర్ కైదే మొమ్మటు వేన్ కైదే బారి సాయన ఇంజరే బతల్ కీతెతెకే తన్వ బదైతే కత్తి బదైతే మత్తయో తాన్కే తన్వ కత్తితేనే తన్వ పెట్టితోను ఇత్కీసి, తన్వ తన ఈ దాత ఇత్తే ఇచ్చోడు డగుర్ మావ వీర్ సూర్ మావ రాణి దుర్గావతి అద్ కాలంనగ పరిపాలన బహాన్ కియనితెకే నేండు తెలంగాణ రాష్ట్రం వాత, తెలంగాణ రాష్ట్రంనగ ఆదివాసులకు అన్ని విధాలుగా వనరులకు బవైతే మంతగో జల్ జంగల్ జమీన్ అవుకును నేండు ఆదివాసులకు అందరి లాసి నేండు కేంద్ర రాష్ట్ర ప్రభుత్వాలకి కృషి కియానా బారితెకే నేండు రాణి దుర్గావతి రిజర్వర్స్ పెర్సా పెర్సా ప్రాజెక్ట్ కీసి ఉండ్లేన్ ఏరు పంటత్లాసి ఆ ఏరు హరు వావుక్నగ సార్ కీత అని పంట పాడి సమ్ది పండు సీత అని చొకోడు మత్తెరు. నేండు ఇది కాలంనగ ఆతల్ పరిపాలన వీరింకి బోరైతే ప్రస్తుత ముఖ్యమంత్రి మంత్రు, కేంద్రంనగ ప్రధానమంత్రి మంత్రి వీరు సమ్దిరే అదు రాణి దుర్గావతిన స్ఫూర్తితే ఆ పహన్ పాలన కీత అహన్ గిర్ వీర్ గిర పాలన కియన బారితెకే ఈతలు కాలంనగ ఆదివాసులకు నేడు తెలంగాణ ఆయో భారతదేశంనగ వెళ్ళే దయనీయ పరిస్థితి మంత. కాబట్టి ఇది పాలకులు గిర గుర్తించి నేడు భారతదేశంనగ సపరేట్ ఇంకే ఇది కేంద్ర ప్రభుత్వం గిరే తేను రాణి దుర్గావతిన శౌర్య దివస్ ఇంజరే సెలవు గిరే ప్రకట కియన అని కేంద్ర రాష్ట్రాలు గిరే పార్లమెంట్నగ ఇక అసెంబ్లీతగ హర్ నాటే బగ గిరే తేను విగ్రహాలకు ఏర్పాటు కియన బారితెకే నేడు మావ గోండ్వానత చరిత్ర కోటలకు సమ్ది కనుమరుగాసే మంత. కాబట్టి నేడు ఈ చరిత్ర సెలవు సత్తకే భారతదేశం సెల్లే, రాష్ట్రాలకు సెల్లే, ప్రజలకు సెల్లు. కాబట్టి తప్పకుండా తేను రాష్ట్ర ప్రభుత్వాలకు, కేంద్ర ప్రభుత్వాలు గిరే తేను దృష్టి సారించి వాయవల్ కాలంనగ తేన్ పురో చొకోట్ కియన ఇంజరే మావ జై సేవ కీసర్ మంత. జై సేవ. జై గోండ్వాన.